나는 재채기를 하면 성별이 바뀐다. 에휴. 아, 밤 공기가 차네. 드디어 가을인가? 에휴. 어우, 추워. 아니 유빈이는 자기 집 앞에서 보자고 해놓고 왜 늦는 거야? 야 미안, 드라마 본방 보느라고. 무슨 드라마인데? 아 그 회장이랑 신입사원이랑 몸이 바뀌는 드라마야. 재밌어? 아이 재밌더라고. 에휴. 야 몸이 바뀌는 게 현실적이지 않잖아. 그게 내 현실이야. 아 깜짝이야. 야 말 좀 하고 바꿔. 야, 말을 어떻게 하고 바꿔? 나도 모르게 재채기가 나오는데. 근데 밤에 보니까 더 멋있다 오빠. 야, 그만 하지 말랬지. 화내는 모습도 멋있어. 야 하지 말라고. 야 재밌잖아. 아, 뭐래? 너 이놈의 자식. 아빠 그게 아니고. 에휴. 이 늦은 시간까지 남친을 만나? 아저씨 안녕하세요. 너 지원이 아니냐? 네. 미안하다. 아저씨가 이게 눈이 침침해가지고. 에휴. 이게 진짜 안 좋네. 침침해져가지고. 아저씨 안녕히 계세요.